ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណអញ្ចឹងរឿងព័ត៌មានថ្មីថ្មោងនេះយប់មិញយប់មិញខ្ញុំបើកព័ត៌មានមើលទៅឃើញសម្ដេចក្រមព្រះលោកទ្រង់រណរិទ្ធទទួលនៅការគ្រោះថ្នាក់ចរាចរណ៍ហើយណាអ្នកមនាងគាត់នឹងត្រូវភរិយាផងគាត់នឹងបានទទួលមរណភាពទៅហើយបាទអញ្ចឹងរឿងមួយដែលយើងឃើញនយោបាយប្រទេសខ្មែរចេះតែដូរបងប្អូនអស់ពីរឿងមួយទៅរឿងមួយរឿងដាក់ទណ្ឌកម្មឥឡូវធ្លាយដល់រឿងសម្ដេចក្រមព្រះបាទបងប្អូនបាទនៅយើងឃើញរឿងទណ្ឌកម្មការបង្កកទ្រព្យសម្បត្តិលោកហ៊ីងប៊ុនហៀងចាប់ដើមធ្វើមកហើយនឹងមានការបង្កកទ្រព្យសម្បត្តិទៀតឥឡូវនេះវាចូលទៅដល់រឿងទ្រង់រណរិទ្ធទៅទៀតបាទឥឡូវតំបៅចាស់ចាប់ដើមលេចឡើងនៅក្នុងករណីណាដល់គួររន្ធត់ឥឡូវតំបៅចាស់ចាប់ដើមទៀតព័ត៌មាននឹងចេញពីរឿងសម្ដេចក្រមព្រះរឿងដែលទទួលយកកៅអី55នឹងបាទព្រោះយើងដឹងហើយពេលដែលរំលាយណែណែគណៈបកសង្គ្រោះជាតិដកកៅអីពីសមាជិកព្រឹទ្ធសភាសង្គ្រោះជាតិ55នឹងបានប្រគល់ទៅឲ្យគណៈបកសម្ដេចក្រមព្រះនឹងបាទអញ្ចឹងទៅដោយសាររឿងសោកនាដកម្មដែលទើបកើតនឹងវានឹងកាយតំបៅចាស់នឹងឲ្យណាមកនិយាយទៀតហើយនឹងមានការនិយាយរឿងនឹងទៀតបាទចឹងខ្ញុំបានមើលប្រតិកម្មខ្លះខ្លះនៅក្នុង Facebook អ្នកខ្លះទៅក៏អបអសាទូណាដែលគ្រោះថ្នាក់នឹងកើតឡើងចំពោះសម្ដេចក្រមព្រះអ្នកខ្លះក៏ថារឿងនឹងគឺជារឿងកម្មផលណាមនុស្សល្អទទួលផលល្អមនុស្សអាក្រក់ទទួលផលអាក្រក់ជាពិសេសគេសប្បាយចិត្តដោយសារអំពើរបស់ទ្រង់រណរិទ្ធនឹងដែលទទួលយកកៅអីនឹងដែលបងប្អូនប្រជាជនបោះឆ្នោតជូនឲ្យគណៈបក្សសង្គ្រោះជាតិហ្នឹងហើយគាត់ដាច់ចិត្តទៅយកកៅអីហ្នឹងបាទប្រជាជនកាលជំនាន់ហ្នឹងគេខឹងសម្បាគាត់ខ្លាំងណាស់បាទមិនគួរគាត់និយាយឲ្យអាក្រក់ស្ដាប់ទៅថោកទាបណាហ៊ានលើកដៃទទួលកៅអីដ៏ក្ដៅកគុកបាទអាកៅអី55ហ្នឹងគឺជាកៅអីក្ដៅបងប្អូនណាហើយយកមកអង្គុយណាយកមកអង្គុយកៅអីកំពុងតែក្ដៅតែគេកំពុងតែរំលាយណាគេកំពុងតែរំលាយនឹងកៅអីនឹងវាក្តៅណាស់ហើយយើងហ៊ានលើកដៃទទួលកៅអីនឹងឲ្យមកអង្គុយអាកាំងគេហៅ hot seat ណាបងប្អូនបាទអញ្ចឹងរឿងហ្នឹងវានឹងធ្លាយមកទៀតហើយរឿងសោកនាដកម្មនេះធ្វើឲ្យប្រជាជនណាចាប់ដើមរិះគន់សម្ដេចក្រមព្រះអ្នកខ្លះគេថាឃើញណាធ្វើបាបមនុស្សអាក្រក់អញ្ចឹងឥឡូវលទ្ធផលមកដល់ហើយខ្ញុំឃើញ comment អស់ហ្នឹងណាក៏ប៉ុន្តែខ្ញុំមិនហ៊ាននិយាយអ្វីទៅរឿងហ្នឹងទេអាហ្នឹងទស្សនៈបងប្អូនគ្រាន់តែថាគ្រោះថ្នាក់យើងមើលមិនឃើញទេទោះអ្នកនឹងមនុស្សនឹងយ៉ាងម៉េចយ៉ាងម៉ាក៏ដោយដែរខ្ញុំសូមចូលរួមបាទសូមចូលរួមគេហៅថាមរណៈទុក្ខបាទណាសូមគួរឲ្យសោកស្ដាយដែររឿងនឹងវាកើតឡើងបាទណាអារឿងបាបបុណ្យនឹងយើងទុកម្ល៉េះសិនទោះមនុស្សនឹងអាក្រក់ល្អក៏ដោយតែម្នាក់ណាក៏គ្មានចង់ចូលមានបញ្ហារឿងគ្រោះថ្នាក់ដែរបាទណាសម្ដេចក្រមព្រះក៏គាត់មានកូនមិនដឹងជាគាត់មានកូនជាមួយអ្នកមនាងនឹងអត់អញ្ចឹងកូននឹងត្រូវកំព្រាម៉ែហើយបាទបើមានអញ្ចឹងវាពិបាកក្នុងក្រុមគ្រួសារវាគួរថ្នាក់បាទហើយសម្ដេចក្រមព្រះនឹងមិនដឹងជាសម្ដេចរានឹងមិនដឹងជាសុខភាពគាត់យ៉ាងណាទេបាទប្រហែលជាអាចពិការក៏មិនដឹងព្រោះព័ត៌មានមិនទាន់ចេញមកជាក់លាក់ទេអាចទៅពិការអាចទៅខូចខួរក្បាលវែងវាន់អីទៀតថ្ងៃក្រោយក៏មិនដឹងបាទអញ្ចឹងខ្ញុំសូមចូលមរណៈទុកបាទសង្ឃឹមថាឲ្យគាត់នឹងឆាប់ជារហ័សទៅចុះបាទណាគាត់មនុស្សជាយ៉ាងម៉េចក៏ដោយដែរព្រោះអារឿងនេះរឿងគ្រាអាសន្នយើងមិនចង់ឲ្យកើតមកលើខ្លួនយើងទេបងប្អូនទាំងអស់គ្នាបាទអ្នកណាក៏មិនចង់ឲ្យកើតលើខ្លួនយើងដែរបាទគ្រាន់តែថាពេលបន្តិចទៀតដូចខ្ញុំនិយាយប្រជាជននឹងណាគេអបអសាទរដោយសារឃើញរឿងនឹងវាកើតឡើងទៅលើគាត់ដោយសារគាត់ទទួលកៅអីក្តៅគេថារឿងបាបបុណ្យនឹងវាឃើញតាន់ហន់បាទអញ្ចឹងអារឿងនឹងយើងទុកមួយឡែកទៅចុះបាទរឿងបាបបុណ្យទុកឲ្យបងប្អូនបញ្ចេញតាមទស្សនៈរៀងខ្លួនទៅចុះបាទតើលោកយល់យ៉ាងណាដែរចំពោះការដែលគណៈបកកណ្ដាលអំណាចអាចយកអាសនៈរបស់គណៈបកឆ្នះឆ្នោតទៅចែកឲ្យគណៈបកដែលពលរដ្ឋមិនបានទៅចែកឲ្យគណៈបកដែលពលរដ្ឋមិនបានបោះឆ្នោតឲ្យនឹងបាទខ្ញុំបាទមានន័យតវ៉ាច្រើនទេខ្ញុំក៏សូមជម្រាបលោកថាអ្នកណាឆ្នះអ្នកគួរស្ដាច់ហើយអ្នកចាញ់អាហ្នឹងគឺថាយើងជាចោលព្រេងអ្នកឆ្នះគឺចាត់ការតាមគ
ខ្ញុំមកចិត្តតស៊ូអញ្ចឹងទៅណាតាចឹងលោកសុខចិត្តដែរទេបើសិនបើគេរំលាយចោលដោយគណៈបកសង្គ្រោះជាតិហ្នឹង បាទខ្ញុំអត់មិនគិតដល់ហ្នឹងទេខ្ញុំខំប្រឹងធ្វើតែចិត្តទៅបើថាគេចង់រំលាយក៏គឺមិនចិនតាមតំណាចាំអត់មានការទទួលសារាយទេចឹងមានន័យថាគណៈបករបស់លោកទោះបីជាឃើញគេថាគ្រោះថ្នាក់នៅខាងមុខក៏ដោយក៏នៅតែបន្តធ្វើដំណើរចូលទៅក្នុងដៅគ្រោះថ្នាក់ហ្នឹងតដែលឬក៏យ៉ាងម៉េចបាទបាទខ្ញុំជំរាបជូនហើយខ្ញុំតស៊ូដល់ទីបញ្ចប់នៃជីវិតរបស់ គណៈបកនេះខ្ញុំទាំងអស់គ្នានេះអ្នកដែលនៅក្នុងសង្គ្រោះជាតិនៅក្នុងអេរ៉ូប្រូជាតិទាំងអស់នេះគឺថាកិច្ចខំតស៊ូដល់ទីបញ្ចប់ទោះជាយល់ថាអនាគតយ៉ាងម៉េចក៏យើងខិតខំប្រឹងប្រែងហើយយើងខ្ញុំក៏ជាវាងកំហុសដែលខុសហើយយើងមិនឲ្យខុសដូចគេទៀតទេបាទសូមអរគុណច្រើនលោកទេពនុនរីដែលបានចំណាយពេលជាមួយនឹងវិទ្យុអាស៊ីសេរីនៅពេលនេះបាទបាទសូមអរគុណណាស់សូមជូនពរដល់បងប្អូនប្រជាប្រិយខ្មែរទាំងអស់គ្នា
សេរនៅលើ Facebook របស់ព្រះបរមរាជវាំងកាលពីថ្ងៃទី17មិថុនាសូមចូលរំលែកទុកចំពោះការបាត់បង់អ្នកម្នាងអុផល្លាដោយសារគ្រោះថ្នាក់ចរាចរណ៍សូមមញ្ញនខណ្ឌអ្នកម្នាងបានទៅកាន់សុគតិភពកុំបីឃ្លានឃ្លាតឡើយគ្រោះថ្នាក់ចរាចរណ៍ដល់ថុតមួយរបស់ព្រះអង្គម្ចាស់នរោត្តមរាជប្រធានគណៈបក្វុនពេជ្រនៅខេត្តប្រសិទ្ធនុកាលពីព្រឹកថ្ងៃទី17មិថុនានោះគឺព្រះអង្គបានធូរស្បើយពីរបួសវិញហើយក្រោយពេលបញ្ជូនទៅកាន់ព្យាបាលនៅមន្ទីរពេទ្យនៅរាជធានីភ្នំពេញរីឯអ្នកម្នាងអុផល្លាទទួលអនិច្ចកម្មនៅម៉ោងប្រមាណជា12ថ្ងៃក្រោយអ្នកនាំពាក្យគណៈបក្វុនពេជ្រលោកញ៉ែបញ្ជិនអំពីនីយឲ្យប្រជាពលរដ្ឋចូលរួមរំលែកទុក្ខដល់អ្នកម្នាងអុផល្លានិងក្រុមគ្រួសារផងដែលទទួលមរណភាពដោយសារគ្រោះថ្នាក់ចរាចរណ៍នេះទោះជាយ៉ាងណាលោកញ៉ែបញ្ជិនអះអាងថាស្ថានភាពរបួសរបស់សម្តេចក្រុមព្រះនរោត្តមរណរដ្ឋបានធូរស្បើយច្រើនគឺអាចបន្តឆ្លងឆ្លើយគ្នាបានមិនមានបញ្ហាធំដុំនោះទេគ្រាន់តែព្រះអង្គនៅឈឺត្រង់ត្រចៀកបន្តិចហើយត្រូវសម្រាកព្យាបាលមួយរយៈសិនទទួលលោកពីក្រុមព្រះនុមកនៅពេទ្យបំពេញហើយឥឡូវនេះនៅក្នុងសាលជាអាយុលណៃទេសំគ្រោះបន្ទាន់ហើយយើងកំពុងពិនិត្យតាមដាននៅសុខភាពរបស់ព្រះអង្គដែរថាតើគួរទុកលោកនៅក្នុងពេទ្យនៅវិទ្យាស្ថានកម្ពុជាឬក៏អាចបញ្ជូនទៅពេទ្យខាងក្រៅប្រទេសលោកញ៉ែបញ្ជិនបន្ថែមទៀតថាសម្ដេចក្រមព្រះអ្នកម្នាងអុផល្លានិងក្រុមការងារគណៈបកភ្លឹងពេជ្របានយាងទៅជួបសំណាក់សំណាលជាមួយសមាជិកគណៈបកជាង 3,000 នាក់នៅខេត្តកំពតក្រោយមកក៏ធ្វើដំណើរតាមផ្លូវជាតិលេខ4ឆ្ពោះទៅខេត្តប្រសិទ្ធនុក៏ជួបគ្រោះថ្នាក់ចរាចរណ៍តែម្ដងលោកញ៉ែបញ្ជិនចាត់ទុកគ្រោះថ្នាក់ចរាចរណ៍នេះថាជាទុកក្រៀមក្រំទីបំផុតរបស់គណៈបកហើយថាគណៈបកក៏ចេញសេចក្តីថ្លែងការណ៍សោកនាដកម្មនេះកាលពីរសៀលថ្ងៃទី17មិថុនាព្រមព្រៀងដើម្បីផ្សព្វផ្សាយនឹងជួយដំណឹងដល់សាធារណជនបានដឹងនិងទៅចូលរួមរំលែកទុកឲ្យបានច្រើនកកកខ្ញុំនិយាយជូនក្បួនហ្នឹងប៉ុណ្ណឹងមិនមែន1ឡាន2ឡានទេក្បួនហ្នឹងយ៉ាងតិច15ឡានបន្តកទៅគ្នាទាំងឯងឡានដំណាងរៀបផងហើយហេតុអីបានជាឡានមកដំណោមិនប៉ះមកប៉ះឡានសម្រាប់កំពះវិញអញ្ចឹងក៏ប៉ុន្តែបញ្ហាដែលថាថាផ្លូវជាតិលេខ4ហ្នឹងវាជាងៀតផងដែរប៉ុន្តែខ្ញុំឆ្ងល់ថាបើឆ្លងតាមពេញនុកហ្នឹងខ្ញុំឃើញទៅខ្ញុំមើលពីចម្ងាយទៅទេខ្ញុំមើលនៅក្នុងដែល Facebook ដែរទេប៉ុន្តែមិនគួរអាឡានមួយដែលវាមកបុកនោះវាបើកលឿនដល់ម្លឹងទេពីព្រោះហ្នឹងទីប្រជុំជនទេឆ្លងមកតែភ្លើងមកវាទីប្រជុំជនមិនទៅលឿនដល់ម្លឹងទេហើយដូចគេបើមើលយើងមើលពិនភាកនៃការខូចខាតឡានហ្នឹងគឺតិចសុងហ្មងអាឡាន Highlander ហ្នឹងចាំមិនថាមានក្បួននៅពីក្រោយពីមុខឡានដែរប៉ុន្តែចាយដំសៃប៉ះទៅឡានតែកំប្រះបាទបាទបាទអាហ្នឹងវាខ្មែរអាចសយឯកសយដល់ម្លឹងវាអត់យល់ទៅគេហាក់ទំព័រកិច្ចសន្និងការនគរបាលជាតិហើយដឹងថាគ្រោះថ្នាក់ចរាចរណ៍នេះដោយសារអ្នកបើកបររថយន្តឈ្នួលឬតាក់ស៊ីប្រភេទ Highlander បើក្នុងទិសដៅពីខេត្តប្រសិទ្ធនុទៅភ្នំពេញហើយបានរេចង្កូតមកខាងឆ្វេងដៃក៏បុករថយន្តរបស់ព្រះអង្គម្ចាស់នរោត្តមរណិតដែលធ្វើដំណើរក្នុងទិសដៅបញ្ច្រាស់គ្នាតែម្ដងអគ្គស្នងការឯកឧត្តមទៀតថាគ្រោះថ្នាក់ចរាចរណ៍នេះបណ្ដាលឲ្យមនុស្សចំនួន7នាក់រងរបួសធ្ងន់និងស្រាលក្នុងនោះមានស្ត្រី2នាក់ចំណែកសម្ដេចក្រមព្រះរងរបួសធ្ងន់ហើយបញ្ជូនទៅសង្គ្រោះបន្ទាន់ភ្លាមនៅគ្លីនិកសេតេនៅខេត្តប្រសិទ្ធនុចំណែកអ្នករងរបួសផ្សេងទៀតក៏បញ្ជូនទៅសង្គ្រោះបន្ទាន់នៅមន្ទីរពេទ្យបង្អែកនិងនៅគ្លីនិកខេត្តប្រសិទ្ធនុចំពោះអ្នកបើកបររថយន្តឈ្នួលត្រូវបានសម្រេចឃាត់ខ្លួនជាបណ្ដោះអាសន្នអ្នកម្នាក់អុផល្លាទទួល
មរណភាពក្រោយពីក្រុមការងារគណៈបកបញ្ជូនទៅមន្ទីរពេទ្យក្នុងខេត្តប្រសេះនៅកាលពីព្រឹកថ្ងៃទី15ខែមេសាឆ្នាំ2005កន្លងទៅព្រះអង្គធ្លាប់ជួបគណៈចរាចរណ៍បានរត់យន្តដឹកដីបុកម្ដងរួចបង្ហើយនៅភូមិអំពិលធំឃុំខ្វាត់ធំស្រុកព្រៃឈរខេត្តកំពង់ចាមដែលពេលនោះក្រុមហ៊ុនរថយន្តរបស់ព្រះអង្គបានយាងត្រឡប់មកពីជួបអ្នកគាំទ្ររបស់ខ្លួននៅខេត្តកំពង់ចាម កាលនោះបណ្ដាលឲ្យមនុស្សមួយចំនួនរបួសធ្ងន់និងស្លាប់ក្នុងនោះក៏មានអ្នកម្នាក់អុកផល្លាបានរងរបួសធ្ងន់ធ្ងររហូតត្រូវនាំយកទៅសម្រាប់ព្យាបាលនៅប្រទេសថៃទៀតផងចំពោះសាកសពអ្នកម្នាក់អុកផល្លាអ្នកនាំពាក្យគណៈបព្វហ៊ុនពេជ្រលោកញ៉ែបញ្ចិនបានដឹងទៀតថាគេយកទៅតម្កល់នៅវត្តបទុមវតីនៅរាជធានីភ្នំពេញដើម្បីធ្វើពិធីបុណ្យតាមប្រពៃណីព្រះពុទ្ធសាសនា បានលើនឹងជាទីមន្ត្រីតេតតងនឹងបណ្ដាលមកប្រៃឈើវិញចម្រោះសัตว์ប្រៃភ្នំព្រិចក្នុងខេត្តមណ្ឌលគិរីត្រូវបានអង្គការនិងអ្នកមានអំណាចប្រមាណជាដប់អ្នកបោះដីពោអាឈើជាច្រើនទីតាំងនៅក្នុងតំបន់នោះនឹងចាប់ឲ្យកម្មកតាជាច្រើនក្រុមចូលព្រៃអារំលំឈើមូលធំធំក្នុងព្រៃអភិរក្សមួយនេះទៅជាដើមភាគតិចថាក្រុមហ៊ុនអង្គការទាំងនោះបានជួលពលរដ្ឋចូលព្រៃកាប់ឈើរុចដឹកមកទុកនៅក្នុងដីពោឈើរបស់ខ្លួនបន្ទាប់មកដឹក
ปีดันจำรอสัตว์ไพรพนมปริกจากการประเทศเวียดนามตามจราอันตรายเกี่ยวกับแปลงไร่หนึ่งจราอุบลตุยตุยมวยจำนวนเนื้อใต้บรรดาดัชเชอร์ตามรถยนต์ยีดบจึงปีดันจำรอสัตว์ไพรพนมปริกจากการประเทศเวียดนามตามจราอันตรายเกี่ยวกับแปลงไร่หนึ่งจราอุบลตุยตุยมวยจำนวนเตี้ยออกงานหนึ่งเนี่ยมีอำนาจจังลูกชมกงกรังชมสานจอย ในชุมชนสมอลคือเชียงเมืองคลองดังชิงจุนเชอร์คอจับปีดันจำรอสัตว์ไพรพนมปริกจิตรันชนะมหาวิทยาลัยไม่หนักหนาโทนามองหันจำโฮจับบ้านล็อกนองกาจอมกรันอุไลจนเจ็ดดามเพื่อติดพนงรุ่นเอคายมโนกรีโลกรังตอลาอาอังทาปัจจุบันเชอร์กรมประเภทเมียนมกัดจับปีใบตักลางเต๋อทัดในครั้งดันจำรอสัตว์ไพรพนมปริกประเกียร์อารมณ์ล้มยกเชอร์ทัวร์จีบกรรมเกี่ยเรื่องรอดไง โลกธาจำเจ็บดามเพชรไตกล้าเจียสกามาจนกาปีไปเชื้อบางพระดอริยาบอกกับไปเชื้อหนึ่งรอบซีชโนอาเชื้อคอสบับลูกอาชมวนจวิ่งหนึ่งบอกบองมรบอทเวสไรจำกาลูกบรรทานทาอัตบาคายมันโดกริสรอบบานรับสหกรมทาอาญาโทคายมีนบ่มน้องจบสกัดมรมือไปเชื้อได้ก็บรรทายอัตโปลสนาเชียบบางพระดอริยาบอกอำนาจชนะกรามเชียบเธออาญาโทคายลำบากจบสกัดมรมือไปเชื้อนี่ ยิงกันมาใช้ตะเพิ่งเข้ามายุบออกประมาณสิบไทยเราเชิญนั่งอ่านแต่เชิญนั่งแต่ต้องไปไว้ไว้ล้อช่องยอดถึงอ่อนยิงอ่านเชิญนี่เชิญด้วยชิยอดถึงอ่อนมองทางดีจริงทางดีใจยอดถึงอ่อนยิ่งทำเพื่อปีบรถแต่ปีนั่งเราจะปีนั่งบ้านนั่งใครจนรู้ใครหน่อยก็ถ้าบุญยิงมันโทษกี่โทษคนยิงปีมันมัดนั่งแฉะจะปล่อยแต่ถ้าบุญยิงโทษกี่โทษแล้ว กี่ทัวยิงทัวนั้นไปเชิญกองทัพอาณาจักรเบียร์เนี่ยพอมือปัดท่าเราเคยทาเจ้าพรมดันเปลี่ยนสายของสลับสโนว์คาร์เดเจจอบมันโดนกรีจิตติตังจำนวนเชิญคอสมาร์จันชนะมหาไอ้ดาวมิ้นจำจิตเวียดนามประจำการอนุมัติโนฮุรอบรอยเนตประจำตัวตึงเชิญเลยคนนี้ดานจำรอสัตว์ไพรพนมเปรตของสลับแกลเซม้ามิ้นกรมหงส์สัตว์ประเทศสตึกบุญกรมหงส์บานโจประมูลตึงเชิญทมทมกลายเป็นนี้ได้โปตึงเชิญหนึ่งอาเชิญบานฤทธิ์โดยพิษณุดมนุษย์ ดาวเกี่ยวกับโมลติงเชอร์มูลกรุ๊ปประเภทไฮเมนเชอร์คลาสไรอาจะได้รวยดังจินจูนตามเพลย์สัมโพชโปเตอร์ตีรุมสลับสโนว์คาเกจสกามาจนกาปีไปเชอร์โลเฮนชอไอดังทาในคลาสขนมดานจำรอสัตว์ไพรพนมปริกเมียนซาโลไรสักบรรลัยนังคาราโอเกะขนมปริกดัมเบิลกบกงตีซากามกอกับเชอร์นังชมวยรัสเซียเชอร์คอฉบับและลกจัดตกทาจิตตีกรองกับเชอร์ตกทามันไรปาดทานดาวประจำการอนุมัติ มันบ้านเรียนกับบริษัทเชื่อโดยดังหากระทำเตียนใบเชียร์มังคายเชื่อหนึ่งรัฐบาลรัฐยนต์กรมอยู่จนจบเป็นสกัดการกรมเมืองบัลลังก์ไปเชื่อจะวิ่ง ในครั้งนั้นมีรับรองคนนั้นดาวดิจิจุนจูดิรุตเตอร์จูลอยดิจิจุนโจปักเชอร์ไฮดับยอมาดับปะกอไฮบานเอาไอ้ยีดุนโจดับเจงไทม์เปลี่ยนในครั้งนั้นเบอร์ยังดิจิจุนเต้ส่งไปแต่ยีดุนเต้เชื่อมโจบานใบบุญตามรองคนได้ในครั้งนั้นคือเมียนชูจานเหมือนเต้ไฮในครั้งนั้นคือเมียนซับกรุ๊ปบัคเกตได้เมียนตังปีกราวเคเมียนตังปีไกลปะกอเคเมียนตังปีไกลรวมเชียงเมียนตังปีไกลเลนไปเองมาจับในครั้ง ไต่ปงตื้อทำก้อนรอบปอนเนี่ยเป็นแต่ให้เกี่ยมใจกับบังเกย์
อันซึ่งจะได้บัญชีเยี่ยมแจกตรงในน้องเปียกระทรวงปาร์ตทานลูกสาวสุดเพียบจักรานซากาเปิดไงที่ดอกประปีเมทอนาปันตายมันอาจจะต้องบานกาเปิดดามชนำปีปอนดอกประบายลูกคนซ้ายในบานประเมินทนทนจะเลือกอภิบาลไข่ตะบงขมมังอาบาลไข่มวยชนเกียรติหรือมอลลุมเบอร์เชอร์ฉลองดานตะเวียดนามนี่กราฟิกการประเมินรถอภิบาลไข่ตะบงขมมังบานมิเชียร์บัตรจอรบเบียงจังโจลเตยปฏิเวียดนามเขาฉบับหนึ่งกองโทรจะจุกจีดาม ก็ปัญญาเนี่ยโครงมือปฏิทานในกลุ่มทางซาผมเมียนรู้ใจเป็นมอดอรบอลลูฮอนซานที่มีอัตพลเจ้าวิจิมีนเอาไว้ดับไม่บรรจบการนอนเซนเชอร์เตอร์กลายประเทศฮอตเต้โปรโมนไตรทางกรามอรบอลลูมันอันอวตารสกามาจนปฏิทานโดยให้สร้างบัญชีท่าปัจจุบันดันจำรสสัตว์เปรย์นมเปรย์เรือบางอย่างในเมืองในปูใจดับบอลคณีการกลับเพื่อจีบกรรมเชอร์ เรียกมันไปปฏิทานเราเกี่ยวกับจูนแต่อาภรณ์ไปเชื่อในบ้านลูกเกี่ยวกับเชื่อยังโกยโฮบายจมวยกรรมกรกับเชื่อติดผองที่เป็นใจแต่บ้านที่ถ้ากรมพงศ์ตีมันในทางหน้ากรมพงศ์หน้าในทางหน้าอย่างเดียวโดยกรมพงศ์ส่งสมอลหรือจีกรมพงศ์ต่างวีระดานั่งเดียวสัตว์เนี่ยมันบังเสียกิจใจจะกรรมกรบอกเองนะเอาเวลาน้อยจมไรจะเทียบมันไปปฏิทานโกยโฮบายจมวยกรรมกรบ่ ออกงานมวยยืนรุ่นในกรณ์สีเชิญกุยโฮไปยืนมวยมองในการมาก่อนนั้นยืนรุ่นได้จนหลุมเหยื่อยืนได้ใช้จนหลุมเหยื่อแต่ได้โจกับเชิญกุยโฮไปยืนมวยนั้นไตรปะทานในเยี่ยมบอดจอนไตรปะทานนั้นใบจีมันไตรปะนัดลานมาผุกรมพนแต่กับเชื่อใบจีมองเป็นนัดลานมาผุยงเดือดผุกถ้ากรมผุยงนั้นโจเลยในนองน้ำมันนั้นเย็นกายไอ้ในนองน้ำมันนั้นคือตั้งรังมันแต่คือบนนั้นโจนั้น สกามาจนปฏิทานดาวบางแห่งจะได้ออกสังคมให้บรรทัดท่าผูกเกย์เคยออกงานคละเมียนจะรอระเบียงจนตัวคล้วนสำหรับบางแห่งชวนเชยฉลองดันโยตุลุ่นในประเทศเวียดนามจะนายงานโทรเข้ามาในฉลองพรมดันไว้ที่จีน่าสำหรับสมรู้ลอยชมวยแต่งนุ่มเชยเจงเพื่อเลือกเป็นชีวิตลดชีวิตที่ประเทศองค์การกาเปียทันทีธรรมชาติดาวตะวันเขตเกาะมันสำหรับการปิดคายเมซ่าฉน้ำปีปอนอปีขณะจอดเสริมเกตบอลละเมอประเทศเชยนักขัดกอกงบ้านอพยพเนื้อประเทศปรับกรอบโชว์หลังประชันใบจังท่าในซาประเทศเชยดอมเ
បស់យើងទៀតបានទេបាទលោកនាងជាទីមេត្រីងាកមកមើលអំពីដំណាក់ដំណងរវាងចិននិងរដ្ឋាភិបាលកម្ពុជាវិញគឺថាប្រមុខការពារជាតិចិនបានមកបំពេញទស្សនកិច្ចធ្វើការនៅកម្ពុជារយៈពេល5ថ្ងៃចាប់ពីថ្ងៃទី16រហូតដល់ថ្ងៃទី20ខែមិថុនាដើម្បីពង្រឹងចំណងទាក់ទងនៃវិស័យការពារជាតិរបស់ប្រទេសទាំងពីរការមកទស្សនកិច្ចនេះគឺស្របពេលការបោះឆ្នោតដ៏ចម្រូងចម្រាសក្រុងនៅប្រកបទៅនៅចុងខែក្រោយនេះអ្នកខ្លាំមើលបញ្ហាសង្គមយល់ឃើញថាការមកបំពេញទស្សនកិច្ចរបស់មេដឹកនាំជាន់ខ្ពស់ចិនផ្នែកយោធានៅក្រុងប៉េកាំងមុនពេលបោះឆ្នោតនេះមិនមែនជារឿងចៃដន្យឡើយប៉ុន្តែអាចជាការបង្ហាញកាន់តែច្បាស់ថាចិនគ្រប់គ្រងរបបក្រុងភ្នំពេញក្នុងដំណើរការរៀបចំការបោះឆ្នោតដែលកំពុងតែទទួលរិះគន់ពីក្រុមប្រទេសនិងអ្នកនិយមប្រជាធិបតេយ្យនោះបាទលោកសេកបណ្ឌិតរាយការណ៍ព័ត៌មាននេះរដ្ឋមន្ត្រីការពារជាតិនៃរបបក្រុងភ្នំពេញលោកទៀបបាញ់អះអាងថាដំណើរទស្សនកិច្ចរបស់រដ្ឋមន្ត្រីការពារជាតិចិនលោកវៃហ្វេងហេនេះគឺជាការបង្ហាញពីកិច្ចសហប្រតិបត្តិការល្អនិងស្អិតរមួតនៃវិស័យការពារជាតិរបស់ប្រទេសទាំងពីរដែលជាវិស័យដ៏សំខាន់ក្នុងការរួមចំណែកពង្រឹងសន្តិសុខនៅក្នុងប្រទេសនីមួយៗនិងសន្តិសុខនៅក្នុងតំបន់ទាំងមូលលោកទៀបបាញ់ថ្លែងនៅក្រៅជំនួបជាមួយនឹងរដ្ឋមន្ត្រីការពារជាតិចិននៅថ្ងៃទី17ខែមិថុនាថាកម្ពុជានិងចិននឹងសហការគ្នារៀបចំសមយុទ្ធយោធានាគមាសនៅឆ្នាំ2019ខាងមុខនេះបន្តទៀតដើម្បីរំលឹកអំពីចំណងមិត្តភាពនិងវិស័យការពារជាតិនៅប្រទេសទាំងពីរឲ្យកាន់តែជិតស្និទ្ធថែមទៀតលោកអះអាងទៀតថាកម្ពុជានឹងត្រៀមខ្លួនដើម្បីទទួលការសម្ចតរបស់នាវាកងទ័ពជើងទឹកចិនដើម្បីផ្លាស់ប្តូរបទពិសោធន៍ជាមួយគ្នានៅពេលខាងមុខនេះផងដែរនៅក្នុងទស្សនកិច្ចផ្លូវការរបស់រដ្ឋមន្ត្រីការពារជាតិចិនមកកម្ពុជានេះភាគីចិនក៏បានប្រកាសបន្តជំនួយឥតសំណងជាទឹកប្រាក់ចំនួន645លានយួនឬប្រហែល100លានដុល្លារអាមេរិកសម្រាប់វិស័យយោធាដល់ភាគីកម្ពុជាផងដែរទោះបីយ៉ាងណាអ្នកវិភាគនយោបាយនិងអ្នកឆ្លមមើលបញ្ហាសង្គមយល់ឃើញស្របគ្នាថាបណ្ដាទស្សនកិច្ចរបស់ប្រមុខការពារជាតិចិននៅពេលនេះមិនមែនជារឿងសាមញ្ញនោះទេធ្វើឲ្យស្បត់តែវាធ្វើឡើងនៅក្នុងពេលដែលកម្ពុជាកំពុងរៀបចំការបោះឆ្នោតដ៏ចម្រូងចម្រាសនិងមិនទទួលបានការស្វាគមន៍ពីក្រុមប្រជាប្រជាធិបតេយ្យយ៉ាងណាក្តីអ្នកវិភាគនយោបាយវ័យក្មេងលោកហងវិទូយល់ឃើញថាដំណើរទស្សនកិច្ចរបស់ប្រមុខការពារជាតិចិននៅពេលនេះគឺជាការផ្ដល់ទំនុកចិត្តបន្ថែមទៀតដល់របបក្រុងភ្នំពេញដែលកំពុងហ៊ុំព័ទ្ធដោយការរិះគន់និងសម្ពាធពីក្រុមប្រទេសប្រជាធិបតេយ្យព្រមទាំងប្រទេសដៃគូអភិវឌ្ឍន៍នានាបន្ទាប់ពីរបបនេះបានរំលោភសិទ្ធិមនុស្សនិងបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជា
ลูกบรรทออทาการควบคุมระบบจันทร์จมพวกการรุมเลี้ยงอาปาสังกูจิตการจับลูนลูกกำสขาหนังกาบบัดสำเร็จไอกระดิ่งนุ่มมันเมินจะเรื่องรอเลยตัวจะวิ่งเมินแต่ผู้อาระบบกรงพรุ่งปิ้ง การแต่บาคิดเจงปีเกิดลงประเทศทวีตไต้หาเวียนหนึ่งผู้อ้ายประเทศปลอดการแต่บัตรตุนุกเจ็ดหรือการดักน้อมระบบกรมดักน้อมในระบบลูกคนแสนแทนเจ็ดทองมาเจ็ดชั้นบางเมื่อเคยทากองมือเชียร์อาจหนึ่งตัวโรงสมเพียรตีทางประเทศโลกของไรพิชเนฮักจันเมาที่ยิมหนึ่งโครงการมาจากไหนไปกองมือเชียร์นั่นคือดับใบมีในการจะตีการเลือกจะกองมือเชียร์นั่นดับใบมาทลายประเทศอันหนึ่งจะนั่นนะมีในทางรูปแบบต่างๆก็จะจันเอาจมูกกองมือเชียร์กันเลยก็ใบที่ยังไม่จะได้จะหนักก็ให้การพัด
ปีเจ็ดในระบบกรงพลุ่มเป็นลูกเตี๋ยบ้านอาหารทาดำเนินจำนายประเทศองค์การสมปองเกิดในยุคเพียรสังคมกัมพูชีลูกซอนใจเว้นไทยทา จันบานบงการอัจฉริยะบอกล้วนการแต่ครั้งบอกเลยกัมพูชาอย่างขนมวิสัยเศรษฐกิจนโยบายนังกาอาภิวัตหายอัจฉริยะนี้เมื่อคืนการแต่ฉบับในปีตากัมพูชีก่มปงมีนบิบานนโยบายนังก่มปงรีบจำกาบอชนาทเกี่ยวตังลำนาเรียดรอจำโรจำระในคายกล่าวนี้มันไม่ถึงใจตอนไปได้แต่ ลักษณะการจับบอสลุ่มเตรียมตัวจะบอสจันบอกัมพูชีเราไปหลายมุนกับบอสนาวบอสดาวเราใครกักกระดาษของมุกนี้จังสมัยนี้ยังอาจมือเคยยังปีกาจังและตัวมีอัติพลการติดตั้งระหว่างจันมาเลยกัมพูชีเราไปหลายจันเชียร์ยิมช่วยกัมพูชีบอสดาวให้มาดาวเทียบแต่งกับอัติวัตบอสโดยที่แต่ตัวนั้นเป็นการนโยบายนั่งจันเชียร์ประเทศมหาอำนาจแต่มุ่งกุดดาบานประกาศตุกิมุนทา ครูนังตัวสกอลและตัวพอบัชนาในคายกากระดาษขมุกนักดักน้อมจันจีบบรรโตบรรโตบานประกาศจีจมฮอทาจันเมียนจมฮออันเยรีขนงกากรุบไอเกเรจอัตบไตนังกาจับวิทยาการเยนีระบบระบบกรงพลุ่งปิ้งจมปูกกาเปียซอนิศนังสเทอร์เทือสังกุมบนทางไปเลยในทิศจันกบานประกาศทาครูนังตัวจีบขนมองไอดอเรื่องม้วมระบบโลคนแสนนังกระนาปะประจีจนกัมพูชีในขนงกาดักน้อมประเทศประกอบลายซกซอนติเพียร ตามระยะการความเตลอบอจันจีบรรโตบรรโตต่อทาบิบากรงพลุ่งปิ้งโดยมันคว้าระบบนี้รุมเลยลัทธิประชาธิปไตยในกัมพูชีนั่งรุมเลยกันอาปาประชังดาดอมนางเอามาจากชนะจึกใบเลียนเนี่ยจับแนนโยบายดับปูนกันเกียร์นั่งมัดประปอมสอบสายปวนเมียนไอเกเรจิจานุจันเตลเกมือเคืองทาต้องปงโจได้รุมลบเสร็จมนุนั่งบอมพลายลัทธิประชาธิปไตยในกัมพูชี การประกาศปีจมฮอระบอบครวนจีบบรรโตบรรโตแบบนี้บานเพื่อเอาไอ้เมียงงอมระบอบกรงพรมปิงลูกคนแสนสารพิษจีลึกดับโบมังอ้อการปิดตามคายอุสิเพียกับลองเตยทาลูกกลมปุ้งดักนอมปฏิแต่รกจนกลมนิพพุทธประกอบเมน ปลุกงี้ชัวร์ทัวร์กาจีมวยเพียกกี่จันแกล้าคือการไม่กดจำเฉินมาแล้วรู้จันการะทามรอบซึบ บอกโบกันวินโยกไปบองการพันดอรอยจอมันเอาเชิญเฉินเอาไหมแต่เจ้าตัวเตี้ยมาจำเมาเฉินเพื่อตาจะเมาบ้าการข้าเอาเฉินโดยเชื่อไม่จานเอาคือเมียใจเทียบมาเลยเคยเชิญเมาเฉินเมาจะนายไม่เชิญในตัววิเพื่อจะฆ่ากัมพูชีดักน้องประเทศจะเชิญเชิญจอมันเชิญกี่ตัวจะมวยเชื่อมมันเอาจะเชิญจะมวยขี้เอาไหม จำนวนแต่เจนปลอมกัมพูชีสดสังตายจีจำนวนเรียนหลักขันได้นอมอเมริกาบารอมออมปีกาปราประจำนวนจังนุมันจอมกูได้นังกาบัดบองจะเลยอมเปอร์ปอร์รวยจำนายไอกลมรุ่งวิทยุขนาดทอมรบจันในกัมพูชีที่จานสดสังตายจะตามแฮกในจำนวนอย่างจานจีปิเซคือจำนวนในที่ดอรามไรเราเวียนกลมหุ่นนังปีเชียร์ปอร์ตในขนมระยะเปลี่ยนดอกไม้ชามจอมเก่านี่จำนวนอภิวรรณวจันในกัมพูชีเมียนจำนวนสรบหาสับปีกลมรุ่ง ขนงนุ้ยสายสับปะรดกับรุ้งคือเจียประเพ็ดประกำใจเมียนตะประสรบจิตใบปอนเลียนดอลลาร์อเมริกนั่งประเพ็ดจำนวนอัศมน้องเมียนจำนวนดอกกับรุ้งได้เมียนตะประสรบจิตมร้อยแปดสิบเลียนดอลลาร์อเมริกเนื้อวิพีอาอังทากากรมตัวรบจันจำปูรบกรงพรมปิ้งนุ้ยนั่งทัวร์เอาชนะปะประชาชนกัมพูชีได้จิตปะการอำนาจมันคล้ายนั่งริบจอมกาบอชนาวได้คำเลียนแหลกคณะเสรียุติธรรมหน่วยเฮาจากรมตัวนี้ นั่งทัวร์เอาชนะปะการอำนาจการแต่เมียนตะเจ็ดคลางคลาแทนเตี้ยในขนงกาพัดคณะปะสังกูชิดได้จีคณะปะประชังดอทมจึงเกยในกัมพูชีจึงปีส่งเวียนนโยบายสำหรับการบอชนาวจุดต่างดำนางเรียนในติกาตีประมุ่ยในรอสเพียในคายกากระดาษขันมุกนี่มายางบุญจิตการดักนอมหลุมเอียงแต่รกจันนี่
ដែលជាអ្នកជួយពង្រឹងកម្ពុជាក្នុងការពង្រឹងវិស័យអភិបាលកិច្ចនិងប្រឆាំងអំពើពុករលួយដែលកម្ពុជាត្រូវការចាំបាច់ក្នុងការប្រែខ្លួនទៅជាប្រទេសអភិវឌ្ឍន៍ដ៏ពិតប្រាកដមួយនៅពេលខាងមុខនេះខ្ញុំសេកបណ្ឌិតអាស៊ីសេរីពីរដ្ឋធានី บาดลูนิจติมิตรีแต่ตรงตระหนักกับบอชนอมในกัมพูชีดอจมรงจมรัชนี่ยังเคยท่ารอนโลกในการเพื่อปฏิกรรมระบบกรรมขมาในกลายประเทศที่ไปเสกคือปรดรุ่นในเลือนรุ่นในขนมประเทศโลกเสรีดาเพื่อการปฏิกรรมประชานกาบอชนอมดังทีมทีออยเพื่อกิจปนดอกรุนจันทิกากรโตการจำบอชนอมในเจ็บบรรทบบรรทบยังเคยท่ากาปีมาเซลเมนนั้นคือท่าปรดขมา จิตรันดาลนองเคลียเพื่อปฏิกรรมในบริเวณยุโรปเตรียมเตรียเอาจะป้อนดอกรุนเจนปีการบัญชีในใบหายอะไรนี่คือท่าปรัชมาในขนมปฏิจจปนบานนองเคลียเพื่อปฏิกรรมในอธิกรงโตเกียวส่วนวิศวะให้วันนับบัตรประชาชนจะมีชุดลูกถึงใจยาบัตรบัตรเราให้วันนับตาการเพื่อปฏิกรรมในใบปฏิจจปนนั้นปรัชมาเชียงมาป้อนเนี่ยนี่เหรอบ้านเชียงมาปีนาคลาหายเอาไว้ดาเลยจะการเตรียมเตรียสำคัญสำคัญนะบัตร สมใจลบแม่กาบิตกมันนั่นคือเชียร์กาโจรวมมวยดอปปอร์ตซานในขนมปังเทศป้อนแบบเชียร์กรดขมายืนจุกเฮียในขนมที่กรงโตเกียวเชียงมาโดยเชียงมาป้อนเนี่ยบ้างมาป้อนปีตมมาป้อนใบเบตามการรอบมาให้ยืนเคยท่ากวาดมาปีบรรดาแขกเนียนเนียนมือจมล้วนแขกง่ายง่ายสมใบจะแขกคือซิมะนาโกยะ หรือว่าไอชีนั่งมาเจอมาตัวจีเอนั่งช่วยเหมือนเป็นแบบจุดไหนเป็นไม่ถึงบุญน้องของกาจีลามหรือกุจิมาทำไปโจรวมให้สำนักจึงมองได้ยิ่งจะเอาจุดป้อนนั่งทุกการมันชุบที่มันตอนในการอุปถัมภ์ขณะกรรมการเกียรติจังการบัชนาวให้เราเป็นนักเรียนนั่งเรียนจะเอาจุดป้อนชุบประตูสกอร์การบัชนาวแบบใบละใบล้อนั่งให้เอาจุดป้อนเตรียมคนของการปฏิเสธจุดปัว ประพันธ์กับบอชนาลีประสันมากระนั้นประสันกูเชียดมันอาจจะรู้ของการบอชนาลีบ้างมันแต่ยังไกลขึ้นทางในปฏิเสธได้คิดใช้คือสารรำเร็จกำปองแต่ดาสมปิดหรือมันไปจนกู้หรือบอลลูนแซนหรือจิกาบังโกตอสมบัตินั่งจังอะไรกอดกำปองแต่พัชนาไม่กอดแต่จังกอดกำปองแต่ร้องการชี้จับสมัยละครดำมันเนี่ยเพราะกอดจนกระจายการถ่ายเรื่องตัวแต่ยมในแต่ในส่วนยมทางในซ้อมมวยค่ายกันละเตียน อ่านหนังเรียนปฏิการอยู่ใบบนสลับถอยใจการบัญชีอ่านเรียนการเป็นยึดเป็นตัวยิงหนังเรียนมันออกสายตอนแรกต้องการได้เปอร์เซ็นต์บาลลูกคนแซนในการเหมือนกรมทัวร์การบัญชีอย่าบอดในบรรจุถอยมาตกตัวจ้าดำไปรถมาได้จูนจีบเต้คือชมกระทะยื่นในหนังเตรียมเตี้ยเอาตัวแต่จะปอนนั่งชุบความตรอการบัญชีแต่งดอกบ้าง เชื่อตะพอลในทางนี้เหตุการณ์เพื่อปฏิกรรมเลยไอ้ตรงโตเกียวการรัฐบาลปฏิบัติจะปนด้วยเหมือนการชายต่อแบบหน้าให้เป็นจักรหนักเตะตัวยาวหนักไอ้เจ็บบ้างบ้างยื่นแบงนาสมเตอร์แข่งปฏิบัติจะปนที่อันเนี่ยเราเพื่อให้ทราบผลนี้เกิดประเด็นให้เข้มจืดจะท่าชายยังและมันเจนในทางนั้นคือมันจะรอกระทรวงการเมืองปฏิบัติให้ตั้งแต่ก็รอแล้วท่า เนี่ยยังคงแต่ตัวเนี่ยไทยเนี่ยโจรวงขนมนั้นก็ยังสร้างชุมพวกกว่าเจียงมาปอนเนี่ยนั้นโบกชุมวยนั่งเนี่ยได้เหมือนบ้านโจรวงไทยนั้นเราไม่ชอบชุมวยเนี่ยได้เยอะโกรงเยอะแต่ในมุนจงคานหนึ่งแบบนั้นใบอ้อยนะครับแบบจะป้อนปีจานาหลังเว้นจมพัวไว้ดีนะสมนั่งให้เยอะน่าจะตัดตู้เอาเมียนกาโจจานามวยแต่รถติดเลยเอาเมียนมาสายอยู่ใบกับรูปบุญเชียน ชิบใช้คือยังจะออกบ้านยังการบังรูปบุญเชียร์ไทยยังจะออกจากป้อนช่วยกับบอชนาทเพราะฉะนั้นบ้านลูกคนแท้เหมือนตัวในสยามบอสดับใบรถตรงโจจ้าดับใบดับหนักสายเกียรติเพราะฉะนั้นบ้านก็เหมือนโจมคนตัวในสยามบอสได้ยืม ในญี่ปุ่นยังหนึ่งที่ยืมถ้วยแม่เอาญี่ปุ่นโลกรู้จะมีจุดบัญชาบ้างยังเมื่อหลังปีประวัติระบบญี่ปุ่นในกระทายญี่ปุ่นบางประเด็นยากจัดอย่างคลั่งคล้าทางหนึ่งช่วยเรียบจอมการบัญชาในกัมพูชีนั้นเอาประกอบโดยประเทศไทยเสด็จทำไรตั้งปีการบัญชาปีปอนด์ดับใบตั้งปีขณะปะเตียงปีกับปุ่นในมิ้นต์ถึงโดนโยบายดอกคลั่งคล้าการเป็นชั่งปีปอนด์ดับบนนั้นกับปงแต่จอจากในหนึ่งหายเพื่อกิจปนกับบ้านลูกได้โจลทางหนึ่งซ้อนในยา
ในการบอชนาทเธออย่างน้าเอาไว้เมียนการบอชนาทมวยประกอบโดยเสด็จทำไตรหนึ่งยึดติดทอนในกัมพูชาแดงจำนวนท่าพิการจำนวนปัจจัยกติเองจึงจะดำให้ขณะนั้นก็เล่าเจาะในข้างดับหน้ากาลิเคยท่าอเมริกก็ไปเจนจำโฮออสเตรเลียในประเทศมวยจำนวนเทียบนั่นก็เป็นจำโฮเหมือนความทรการบอชนาทเต้นในลายแดงญี่ปุ่นยังเมื่อหลังปีการเวนิโยนะว่าญี่ปุ่นเวนญี่ปุ่นก็โจวเวนิโยจ้าในกัมพูชาเนี่ยดับหน้ากาลจังกรายได้แต่การบังไฮจำโฮซีนสการบอชญี่ปุ่นในปีนี้โลกเกตท
ខ្ញុំមើលឃើញចំណុចទី1គឺសម្រាប់ផលប្រយោជន៍របស់ប្រទេសជប៉ុនពីព្រោះវិញដូចជប៉ុននៅក្នុងសកលវិទ្យាល័យអាមេរិកអញ្ចឹងគេមិនចង់ឲ្យមានការបដិសេធអីទេតើមានការបដិសេធអីមានគ្រឿងស៊ីវើគឺគេបាត់បង់ប្រព័ន្ធណាបាទមិនមែនតែខ្មែរយើងឯណែបាត់បង់សម្រាប់ជប៉ុនក៏បាត់បង់ហ្នឹងទី1ហើយទី2ខ្ញុំគិតឃើញថា ជប៉ុនតែជាចង់ឲ្យឃើញខ្មែរយើងមានការរងរួមជាតិមានការចូលចារដល់ដំណោះស្រាយរួមហើយអ្វីដែលគេជួយយើងឲ្យយើងចូលទៅក្នុងតបចូលចាក់សាភិជ្ជនពីពាន់19ហ្នឹងគឺយើងបានផ្លាស់ការច្រើនណាស់មកហើយហើយប៉ុនចង់ឃើញផ្លាស់ការហ្នឹងបន្តមានតទៅទៀតប៉ុន្តែជាអកុសលលោកហ៊ុនសែនដែលប្រជាប្រដ្ឋខ្មែរតែងតែហៅគាត់ថាជាអាយងហើយគាត់គិតថាខ្លួនគាត់ហ្នឹងមិនអាចយកឈ្នះគណៈបក្សសង្គ្រោះជាតិបានដោយសារតែដល់ខែទៀតគាត់រំ
របស់គណៈបក្សសង្គ្រោះជាតិមិនអាចទទួលយកបានទេអញ្ចឹងអ្វីដែលលោកហ៊ុនសែនចង់បានគឺគាត់មិនអាចមកប្រជុំប្រជុំជប៉ុនដើម្បីឲ្យគណៈបក្សប្រឆាំងព្រមធ្វើតាមអ្វីដែលលោកហ៊ុនសែនគូសទៅទៀតបានទេអញ្ចឹងហើយជប៉ុននៅតែមានការនិយាយជាសម្ងាត់ជាមួយនឹងលោកហ៊ុនសែនដើម្បីឲ្យលោកហ៊ុនសែននឹងទទួលអេរយាបតដើម្បីមានការបោះឆ្នោតមួយដើម្បីប្រកបយុត្តិធម៌ដើម្បីឲ្យមានការបង្រួបបង្រួមជាតិបាទប៉ុន្តែជាអសារគាត់មិនព្រមអញ្ចឹងហើយខ្ញុំគិតថាជប៉ុនកំពុងតែធ្វើការលើរឿងហ្នឹងជាមួយនឹងសហរដ្ឋអាមេរិកបាទបាទបាទសូមអរគុណច្រើនលោកហៃវណ្ណាបាទសូមអរគុណសូមជម្រាបលាបាទបាទលោកអ្នកកញ្ញាកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុអស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកគណៈបកខ្មែររួបរวมជាតិដែលមានលោកអ្នកប៊ុនឆៃអតីតមេបញ្ជាការជាន់ខ្ពស់របស់គណៈបកហ្វុនសិពេចជាប្រធាននោះបានអះអាងថាមិនរំពឹងឈ្នះ